প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। আমরা আজকে আপনারারে দেখাইমু সিলেটর বিশ্বনাথর দেশি মাছর বাজার। এখানো দেখরা একদম দেশি মাছর বাজার, এবং যারাও মাছ লইয়া আইছইন, তারা মারিয়া লইয়া আইয়া উঠছইন এখানো। কেউ তো কিনিয়া আনিয়া বেচরা না, সব মারা। আমরা দেখাই এখানো প্রতিদিনও বিকাল অইলে এরকম বাজার বয়। আমরা এর আগে, হ্যাঁ, সকাল 10টা থাকি অয়নি, সারাদিন বিকে নি। যাই হোক, আমতৈলর এখানো অনেক মানুষ অখন জানইন এবং আওয়া যাওয়া করইন। আপনারাও যদি চাইন অরিজিনাল দেশি মাছ, ফরমালিন মুক্ত মাছ খাইতা চাইন, আর শরীলর তেল বালা রাখতা চাইন, আর শরীলর পার্টসগুলারে মানে রিচার্জ করতা চাইন, তাইলে অন থাকি মাছ কিনতে অইবো আইয়া। নিঃসন্দেহে ও জাগার মাছ অইলোগি অরিজিনাল দেশি মাছ। ইগুন কিতা ফার্মর নি? ইগুন ফার্মর নি? এটা তো ফার্ম আর আইল লাগে। হ্যাঁ। যাই হোক, আমরা ইনো ফার্ম দেখাইতাম না, আমরা খালি দেশিগুন দেখাইতাম। দেশি মাছ আপনারা দেখউক্কা। এখানে কত সুন্দর দেশি মাছ। ইতা মাছ আপনে লইয়া কত টাকা লইয়া আনছইন নি? ইগুন লওয়া নি? না মারছইন আপনে? কুনান তাই লইছইন? আওর তাই লইয়া, আওর তাই মাররায়। আচ্ছা, আচ্ছা। তুমি ইগুন লইয়া আনছো না মারিয়া? মারিয়া নি? ডেইলি বেচো নি? কি জাত জাল দি মারছো? বেল জাল দি। ডেইলি কবার বেচো ইখানো মাছ? সকালে একবার, বিকালে একবার। আচ্ছা, আচ্ছা। চাচার বাড়ি কুনানো? ও এলাকাত নি? তে তো মাছ খাইয়া বেটা চেহারা সুন্দর করলিছো, দেশি মাছ খাইরায়। আমরা তো দেশি মাছ পাইরাম না। ইনো কেমন মাছ বিকে ইখানো মাঝে? প্রতিদিন নি? এখন বর্ষার কালর লাগি না এমনিও? বর্ষার কাল ছাড়াও মিলে নি? সব সময় মিলে নি? ই জাগার নাম কিতা? লামাকাজি রামপাশা বিশ্বনাথ রোড, ফিসর মুখ। ফিসর মুখ। আচ্ছা, যাই হোক, আমরা দেখি আরো দেখাই থুড়া থুড়া মাছ। দেখউক্কা, মানে কাস্টমার অকল বেশি, মাছ কিন্তু কম। কারণ মাছ তো এবার গাড়ি যে যাওয়া আসা করে, তারা লগে লগে কিনিয়া লইয়া যায় নাকি, এবং এক্সট্রা মানুষও ইখানো কিনার লাগি আইন। হ্যাঁ, ইতা মারা মাছ নি না জোর? ফিশারি মাছ কই থাকি আনলা ইনো? আড়ত থাকি লইয়া আইছো নি? কেনে ইনতে খালি মারা মাছ উঠে না নি কেনে? মারা মাছ বেশি, ও দেখউক্কা ইগুলা মারা মাছ সব। দেশি মাছর বাজার অইলোগি, আমরা ইটা দেশি মাছর বাজার ধরিয়া নিতাম পাররাম, কারণ অরিজিনাল দেশি মাছ ইগুলা। চাচার বাড়ি কুনানো? ও, মাছ মারছইন না লইয়া আনছো? কুনান থাকি কিনছো? ও আশপাশ এলাকা থাকি নি? ও আওরর মাছ। আচ্ছা, আচ্ছা। ইটা ডেইলি বেচো নি অনো? প্রতিদিন খালি দেশি মাছ নি? প্রতিদিন দেশি মাছ বিক্রি করা হয়, এমনকি সব সময় নিত্য নতুন মাছ থাকে। ই মাছ কুন কুন জাগার মানষে নেইন? তাইলে তো প্রতিদিন বাজার অয় নি? প্রতিদিন একবারে সকাল থাকি রাত্রে 12টা 1টা পর্যন্ত। 1টা পর্যন্ত চলে নি? আচ্ছা, আচ্ছা। যাই হোক, আপনারা দেখউক্কা, আমরা দেখাইরাম আপনারারে দেশি মাছর বাজার। ইটা একটা বিশাল একটা বাজার অইগেছে, দেখা যার অনেক মানুষ, অনেক মানুষ ইখানো আছইন, মাছ। ইগুলা দেশি না বিদেশি? সব দেশি ফার্ম নি, দেশি ফার্ম নি? ফার্ম নি মাছ? লোকাল নি? লওয়া না বেচা? লওয়া না বেচা বা? মারা নি? মারিয়া ডেইলি কয়বার বেচো ইখানো? ডেইলি একবার দুইবার বেচা হয়, আর বেচা। তিনবার বেচা যায় না। ইনো বাজার কয়দিন অয় ইখানো? ডেইলি বাজার অয় নি? আচ্ছা, আচ্ছা। যাই হোক, আপনারা দেখউক্কা, দেশি মাছর বাজার আমরা ধরিয়া নিতাম পারি। এক সময় ইটা অনেক বড় বাজার অইবো, আমরা ইটা বিশ্বাস করি। আর এক সময় ইটা বড় বাজার অইবো, আমরা ইটা মানিয়া নিতাম পারি যে যেহেতু ইখানো আস্তে আস্তে মানুষর চাহিদা বাড়ের এবং অখান থাকি আইয়া মানষে বেশি বেশি মাছ কিনরা। আমরা ইখানোর ক্রেতা বিক্রেতা, বিক্রেতা অকলর লগে মাতছি, এখন ক্রেতা অকলর লগে মাতমু নে। ও ভাই, হ্যাঁ। ও ভাই, আও। এরা সব আইছইন, এরা সিলেটি মানুষও আছইন ইখানো আমরা দেখিয়ার। আপনে কুন দেশ থাকি আইছইন? সরি, কুন জাগা থাকি আইছইন? সিলেট থাকি আইছইন নি? ইনো কিতার লাগি আইছইন? মাছ কিতা ইখানো আজকে আইছইন নি না আরো আগে নিছইন আরো? দেশাল মাছ পাওয়া যায়। ইনোর মাছর মাঝে মজা লাগে নি আলাদা কুনতা নি না হতাউ? আমরা সদর উপজেলা থেকে আসছি। হ্যাঁ। বিশ্বনাথ উপজেলা। আমরা আসলে এখানে খবর জানতে পারছি যে এখানে হাওরের ভালো মাছ পাওয়া যায়, খুব সুস্বাদু, খেতে খুব ভালো লাগে, দামেও অনেকটা সস্তা, যার কারণে আমরা প্রায়ই এখান থেকে এসে মাছ নিয়ে যাই। মানে দেশি মাছ? হ্যাঁ, খুবই ভালো মাছ। তো দেশি মাছর তো শিরাও বালা, একটা কথা আছে না নি? যে বিদেশি পণ্য না, দেশি পণ্য কিনে হও ধন্য। তো ধন্য অইতা করি আইছইন না কিতা? ভাই সাহেব রে, বক্কা নায়কর লাখান লাগে, বুঝলাম না, আপনে অনো মাছ লওয়ার লাগি আইছইন নি? আমি শুনছি যে ওই যে আমতলর আগে অনো বালা দেশি মাছ পাওয়া যায়। আচ্ছা, আচ্ছা। ওই আজকে আইছি প্রথম মাছ লওয়া। জাগারে কয় পিছর মুখ। ও, পিছর মুখ। তো এখনো দাম দর করছি না, তবে মাছ দেখিয়া খুব ভালা লাগছে। আসলে দেশি মাছ, এটা মাছ সব জায়গায় পাওয়া যায় না। আজকে শুনিয়া আইছইন পয়লা আপনে? ও, শুনিয়া আইছি। আমরা তো সবসময় ফার্ম খাই অভ্যাস না নি। হ্যাঁ। ফার্মর মাছ খাই অভ্যাস, দেশি মাছ এটা পাওয়া যায় না। পাওয়া যায় না। এটা দেখি এটা আপনার যে বন্যা সিজনও, হ্যাঁ। পানির সিজনও এটা মাছগুলো পাওয়া যায়। খুব টেস্ট। এটা মাছ খাইতে আপনার খুব মজা লাগে। তো যাই হোক, আপনারা দেখউক্কা, এখানো ক্রেতা এবং বিক্রেতা সবউ আছইন এবং আস্তে আস্তে মানুষ জমায়েত অইরা, যেহেতু বিকাল টাইম অইলে আমরা মনে করি যে এটা বাজার টাইম। এখানো আস্তে আস্তে মানুষ আইবা এবং মাছও আস্তে আস্তে আরও আইবো, একদিকে আইবো, অন্যদিকে বিক্রি অইবো। আমরা আজকে দেখাইলাম সিলেটর বিশ্বনাথ পড়ছে, এটা বিশ্বনাথ উপজেলা, লামাকাজি থাকি রামপাশা রোড, রামপাশা ইউনিয়ন, রামপাশা রোড, আমতর গেলাম পিছর মুখ। আমতর গ্রাম পিছর মুখ। একবারে অরিজিনাল মাছ, খাঁটি মাছ। সিলেটের ম্যাগাজিন। হয়। তুমি ভালা আছো? আমার চাওতে আমার ভালা। ইগুন কিতা দি মারছো? ইটা চলের, লাইভ চলের। ইগুন কিতা দি মারছো? কুড়া জাল বলতে কি জাল? ঠেলার, মানে টানা জাল নি, টানা জাল, বড় জাল। ডেইলি কবার মারো? ডেইলি 10-12 বার। বেচো কবার ইখানো আইয়া? বেশি এক 8-10 বার। কত করি বেচো? ওগুন কত বেচবায়? ওগুন তো 200। 200 বিকবো নি? হ্যাঁ? বাঁচলে 200 বিকবো। ও, 200 বিকবো নি এগুন? এগুলা সব দেশি মাছ নি? ইতা মাছ কিতা দি খাওয়া লাগবো নি? হ্যাঁ। হাতকরা টাতকরা দিলে আরো ভালা অইবো না নি? হ্যাঁ? আচ্ছা, আচ্ছা। লবণ বেশি না কম অইতো? হ্যাঁ? লবণ মিডিয়াম অইতো নি? যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আও ফর্মুলাও পাইলাম। আমার হুজুর বাড়ি কই? তুমি কিতার লাগি আইছো কেন? হাওয়া খাইতা করি নি? আচ্ছা, যাই হোক, আমরা, যাই হোক, আমরা দেখরা এখানো আমরা ভিডিও শুরু করছিলাম, মানুষ কম আছলা, এখন কিন্তু প্রচুর মানুষ এবং যত সময় যাইবো অত মানুষ বাড়বো। দেশি মাছর বাজার ইটা শুরু অর এখনো। ইদানিং কিছু দেখিয়ার আমরা যে এখানো মাছ বর আস্তে আস্তে এবং আস্তে আস্তে মানষেও জানাজানি কররা, মানুষ আরো আইয়া নিবা। এখন যদি তরকারি বই যায়, দেশি তরকারি, তে তো আরো ভালা, ঠিক আছে না নি? তো দেশি মাছ খাইতে অইলে যদি শরীলর পার্স ভালা রাখতা চাইন, শরীলর শক্তি ঠিক রাখতা চাইন, যদি যুদ্ধ ঘোষণা লগে করতা চাইন, তাইলে দেশি মাছ খাইতে অইবো। আর খাইতে অইলে আইতে অইবো কুনানো? বিশ্বনাথর রামপাশা, লামাকাজি থাকি পিছর মুখ, রামপাশা রোডে। না কিতা, না খারাপ বলেছি? ঠিক বলেছি তো? Thank you, thank you, thank you. YouTube channel subscribe করা আছে। না, না, কিনি। হয়, ঠিক আছে, ঠিক আছে। তোমার কাছে মাছ কিনি। তোমার বাড়ি ওখানো নি? আচ্ছা, বুঝছি, বুঝছি। আচ্ছা, দেখি, আর কেমনে, কুনটা কইতায় নি? কুনটা কইতায় নি? ইতা একবারে গ্রামর খাঁটি মানুষ দেখউক্কা। এরা মানে জাল বেজাল নাই। ফার্মর মাছ যেলা টাউনো গেলে জাল বেজাল থাকে। ইগু গ্রামর খাঁটি ফার্ম নাই। খাঁটি মানুষ। ম্যানেজার, বাজারর ম্যানেজার নি? কউক্কা চাই। ভালা আছইন নি? বিয়া করিলিছইন নি? বাচ্চা কজন? বউ কজন? এক বউর ঘরো পাঁচজন নি? সাতজন নি? ইয়া, এর মানে লগে এরা। আচ্ছা, যাই হোক। আমি মনে হয় আপনার মনে হয় আত্মীয় হয়ে যাব, পরিচয় দিলে। আচ্ছা, বাদে। চারপাড় ইঙ্গুলা রোড। চারপাড় ইঙ্গুলা রোড নি? ইনো কেনে আইছইন? ইনো আইছি বেড়ানি। বেড়াইতে আইছইন না মাছ কিনাত? মাছ কিনাত। দেখলাম আর কি, মাছ কিনলাম। ও, মাছ আর কিনছিলা নি ইখান থাকি? না, আজ পয়লা আইছি। আজকে পয়লা আইছইন নি? আচ্ছা, যাই হোক, ইঙ্গুলা রোড অইলে তো আমার তালই আনালে, আমার তালই ঘরর ভাই, ওলাও কিচ্ছু অইবা। তালই নি? তে তো আর বেশি মাতা অইতো নায়। জি, জি, জি। এই না আমার তালই ঘরর ভাই, তালই ঘরর ভাই, তালই ঘরর ভাই। নিছো নি বা? তালই ঘরর ভাই তো পুরানা মনে হয় কেন? হাছা নি? আচ্ছা, আচ্ছা, যাই হোক। তার মানে বুঝলাম আমরা যে সিলেট থাকি অলরেডি কাস্টমার অকল আইন ইখানো মাঝে দেশি মাছর লাগি। দেশি মাছর কত চাহিদা রে ভাইয়াইন, বুঝছো নি? হ্যাঁ? মাছ অগুন গাঁওর বেটাইন যেগু তুমরা, তুমরা অগুন খাও, বারা দিও না। নিজর শক্তি কমাইবা শরীলর, বাদে পস্তাইবায়। চাচা এক টিম লইয়া যাইরা, অউ দেখো, বা চাও, কতগু। এগুন চাচার নি না, চাচায় খরচ নিরা। হ্যাঁ? চাচার নি? হ্যাঁ। হ্যাঁ। মাছ আস্তে আস্তে বাড়ের, আমরা দেখিয়ার মানুষও বাড়রা, ঠিক আছে, অসুবিধা নাই, আমরা বিদায় নিমুগি। অয়, মাছ দেখাইছি মাথাত। আচ্ছা, আমরা এখন দেখাইলে হাওর অঞ্চল, যে এলাকার মাছ আইয়া উঠে, অউ এলাকা দেখিলাউক্কা। কিতা খবর, ভালা আছইন নি আপনে? অউ তো ভাই ভালা। মাছ কিনতা না কিতা? লামাই যাইতা নি? আচ্ছা, ভালা আছো তো? খেয়াল করি যাইবা, নিরাপদে থাকবা, হ্যাঁ? ওকে, ইনশাল্লাহ। এই হাওর অঞ্চলর মাছগুলা কিন্তু এখানো উঠছে, এই আপনারা দেখরা, এই যে হাওর অঞ্চল, আমরা এমন একটা পরিবেশো আছি, খুবই সুন্দর, মনোমুগ্ধকর পরিবেশ। এই পরিবেশর মাঝ থাকি আমরা কিন্তু আপনারারে এই ভিডিওটা দিরাম। বিশ্বনাথর রামপাশা রোড, খালর মুখ আমতৈল। খালর মুখ নি বা না, পিছর মুখ, পিছর মুখ আমতৈল। আপনারা দেখউক্কা যে এই যে হাওর বা এই পানিগুলা দেখা যার। জায়েদ খান লেখছইন, "খুব শখ লাগের ভাই, খাওয়ার লাগি।" খাইবায়, অবশ্য খাইবায়। জায়েদ খান, আলী হোসেন, ধন্যবাদ। জায়েদ খান, okay, thank you. আপনারা যারা আছইন, সুমন আহমদ, hello brother, thank you. Abdul মিয়া মতিন, খুব ভালা লাগছে, thank you. সবে শেয়ার করবা, লগে থাকবা, লগে থাকার লাগি ধন্যবাদ। আমরা আজকে দেখাইরাম একটা মনোমুগ্ধকর পরিবেশর মাঝে এই বাজারটা, গ্রামর ভিতরে আমতৈল পিছর মুখ, লামাকাজি থাকি বিশ্বনাথ রোড, রামপাশা এলাকা। হুজুরর বাড়ি কুনানো? দলিপাড়া। কুনানো, বেশি দূর নি? অয়। অউ বাড়িত নি আপনারা? ইনতাই মাছ উছ নিয়া খাইন নি? না, বাজার থাকি আনইন লামাকাজি থাকি? দেশি মাছ খাইবা আর শরীরটা তাজা বানাইবা, ওটা অইলো বড় বিষয়। সিলেট থাকি আইয়া দেশি মাছ মানষে নিরা, আপনারা যদি ইনতাই খাইন, তে তো ফার্ম খাইলা, খাইয়া ক্ষতি করলা। দেশি মাছটা খান্দাত যেহেতু আছে, ওগুলো খাও। অনুষ্ঠান অইলে তো লাগবো একটু বড় মাছ। যাই হোক, ধন্যবাদ। তো আছইন তো ভালা, কোন মাদ্রাসাত পড়রা? না শিক্ষক? কুনানো? চুনারুঘাট, হবিগঞ্জ মাদ্রাসাত নি। ধন্যবাদ। বাদামুলি, বেটা দেখি উলা। তুমি ইতা বেটা, এটা উলি কইলা কেনে বেটারে? ইতা ঠিক না বেটা, উলে উলি। চিন্তা করউক্কা বা ভাই, মনো কিচ্ছু নিও না বেটা, না বুঝা কইলিছে, তুমি তো বেটা না নি? এটা তুমি উলা। তুমি আমার ছোট ভাই, ভালা আছইন তুমি? বাদাম কতদিন থাকি বেচো ইখানো? বিকের নি বাদাম? আচ্ছা, আচ্ছা, আচ্ছা। ঠিক আছে, তোমার বাড়ি কুনানো? ওই যে বাদাম খাইলে পেটর চর্বি কমবো, কও নি তা? অ্যাডভাইস দিতা পারো দেও চাই। আসুন, আসুন, বাদাম খান, চর্বি কমবে, স্বাস্থ্য বাড়বে। কথা কইও, হ্যাঁ? হ্যাঁ। ও দোকা বাদাম। এই দেখিও, তোমরা বাদাম খুঁজিও, কইও, "ওটা বাদাম দাও", বাদে বেটায় বাদাম কইলে ফিটিত দেওয়া ধরবো ওটায়। বুঝছো নি? মারিয়া দেখাও, দুইটা দিয়া দেখাও না কেনে। যাই হোক, বেটা বাদাম লইয়া তলেদি যাইরা গি। ও চাও, ও চাও। যাই হোক, আমরা গ্রামর এলাকার বহুত ছোট ছোট ভাইয়াইন আছইন, খুব মজা করিয়ার। প্রবাস থাকি যারা দেখরা, আমরা আসলে, আমরার লাইভো অলরেডি 50 জনর উপরে আছইন। আমরা আশা করমু আপনারা শেয়ার করবা এবং এই ভিডিওটা কিলা লাগছে আমরারে জানাইবা। হ্যাঁ? বাবা, আনো ঘুরে। হ্যাঁ। আচ্ছা, নি। কই গেছলায়? হ্যাঁ। যাই হোক ভাই, এটা কোথায়? এটা হচ্ছে, আপনি যদি সুনামগঞ্জ থেকে আসেন, তাহলে লামাকাজি থেকে বিশ্বনাথ যাওয়ার যে রোড, বিশ্বনাথ রামপাশার রোড দিয়ে আপনি আমতৈল পিছর মুখ, রামপাশা রোড। আর বিশ্বনাথ থাকি আইলে আপনারা রামপাশা ফালাইয়া আইতে অইবো আমতৈল, লামাকাজি যাওয়ার আগে লামাকাজি রোড। অউ অইলো গি মূল ঠিকানা। আমরা আইজ অউখান তো শেষ দিলাইরাম। দেশ বিদেশ যে যেখান থাকি দেখলা, সবরে ধন্যবাদ জানাইরাম। আপনারা যেনো থাকবা, যেভাবে থাকবা, ভালা থাকবা, নিরাপদে থাকবা, সুস্থ থাকবা এবং করোনা মহামারী থাকি বাঁচিয়া থাকার চেষ্টা করবা। ধন্যবাদ। আপনে কই থাকি আইলা? না, আমি তো সিলেট থাকি আইলাম আপনার লগে। আমার লগে আইছইন নি? জি অয়, জি অয়। তো ধরা খাওয়াইলা আমারে লাইভো। ইটা আসলে বিনোদনের এলাকার মতো লাগের। অনেক মানুষ কিন্তু ইখানো ছায়া থাকার কারণে এবং প্রাকৃতিক সৌন্দর্য ভালা থাকার কারণে। কোন মাদ্রাসা? আমতল মাদ্রাসা নি নাকি? মাদ্রাসার হুজুর অকল আইরা, খুবই সুন্দর লাগের। ইখানো একটা দোকানও আছে, টং দোকান। ও দেউক্কা, ও দেউক্কা চাচা, ইটা চাচার লেম্বু। চাচা, আমারে আমড়া কইলা কেনে রে বা, আমি আমড়া নি বেটা? হ্যাঁ? মানে ওটারে আমড়া কইছইন নি? ইটার নামও আমড়া নি? ই বাগা বাগা কেনে বেটা? 5 টেকা বাগা, এক বাগায় তো সালাম অইতো নায়। হ্যাঁ? ইটা 5 টেকা বাগা অইলে বেশি অই যায়। 8 আনা করি লাগাইলে কিবা করি নিলাম গি। ইটা গাছর নি, গাছর? গাছ চাচিয়ে লাগাইছইন না তুমি লাগাইছো? চাচি আছইন নি? আই চাচির পারমিশন লইয়া আইছইন না লুকাইয়া লইয়া আইছো? তে অসুবিধা না, তে তুলি বালাইলা তুমারে, দেখলেও কুন্তা অইতো নায়। চাচিরে কুন্তা কও তে। চাচার বাড়ি কুন গাঁও? আমতল নি? আচ্ছা, আচ্ছা, তে ঠিক আছে, বালা থাকউক্কা। আপনারা দেখলা, আমরা দেখাইলাম একদম গ্রামর পরিবেশে এই ভিডিওটা, গ্রামর একটা মাছ বাজার। আশা করি, ও বা, ওকে আপনারা বালা আইলা দেখাইতাম, তো শার্টটা খুলউক্কা। বাদে কইবা আমি দেখাইলাম না, বলে বাইরে কইলাম দেখাইলা না। হ্যাঁ? ভাই, ওরা বালা আইলা দেখাই, কইলাম শার্টটা খুলতা। হ্যাঁ? না বা, আমি অত বেইনসাবি না, কইলে মানষর কথা অইয়া রাখি। না, কিতা বা আছা, কইলে একজনর কথা রাখতা না নি? আমি কইলা বালা আইলা দেখাইতাম, ওলা শার্ট খুলো, অখন আসইন। দেখা যায় ওলা। তাইন ভুসিমালের দোকান দিতা বলে, এটা প্রোগ্রাম করতে। কুনানো? ওই যে এন ভিতরে ভুসিমালের দোকান। ভিতরে দিলে তো গাদে, আমরা ভিতরে যাইতাম না। অনো দিলে তো অইবো, চলবো তো ইখানো। ওই, এই বড় ভুসিমালের দোকানদার। যাই হোক, ইখানো আমরা সব লোকাল মানুষ, অবশ্যই আপনারার বালা লাগের, আমরারও বালা লাগের। সিলেটর ম্যাগাজিন টিভি থাকি আমি আমির হোসেন সাগর আপনারার লগে আছি ইনশাআল্লাহ। সব জাগাত দেখা অর, আপনে কুন জাগার কথা কইতা কউক্কা? স্পেন দেউক্কা, ফ্রান্স দেউক্কা। স্পেন, ফ্রান্স, সকল দেশো দেখা অর। তারা আছইন আমরার লগে অলরেডি। আপনারা চিনইন নি তারা? আপনে দাড়ি খুলউক্কা, এর দূর, আপনার লাইসেন্স লামাউক্কা। ওটা লাইসেন্স লামাউক্কা। না, লামাইলে চিনবা আপনারা। না, আপনে সামনে দূরে যাও, তুমরা কান্দো যাইলা, দূরে যাও। দূরে থাকো, দূরে থাকো। যাই হোক, কউক্কা কুন্তা কইতা নি? না, ইলা অইলে আপনারা কেউ চিনতা না। আপনারে হিরো আলম দূর থুক্কু। কিতা বা নায়ক শাকিব খান তাই বেশি লাগের। হিরো আলমর লাখান লাগের নি? না, দূর থুক্কু। কার লাখান লাগের? যাই হোক, হিরো আলম হালকা মানুষ, তুমার একটু স্বাস্থ্য আছে। দেশি মাছর বাজার থাকি আমরা বিদায় নিরামগি। আপনারা, সময় উপযোগী ভিডিও দেওয়ার চেষ্টা করি। আইজও দিলাম, আমরার লগে থাকউক্কা, আমরা অন্য সময় আবার চেষ্টা করমু। ধন্যবাদ আপনারা সকলরে। আল্লাহ হাফেজ। কমেন্ট করছইন অনেকে, এমডি আশরাফুল, ওকে, আশরাফুল ভাই সাবস্ক্রাইব করছইন নি? এরপরে সালাম ভাই, thank you. Saleh আহমেদ, কয়েস আলী, হ্যালো ভাই, কয়েস from London, nice program, thank you ভাই। অসংখ্য ধন্যবাদ, আপনারা শেয়ার করবা, লাইক দিবা, লগে থাকবার লাগি আমরা কৃতজ্ঞতা বোধ করিয়ার। চ্যানেলটা এখনো যারা সাবস্ক্রাইব করছেন না, সাবস্ক্রাইব করবা। আমরা আরও অন্য অন্য বিষয় আপনারার উপরে তুলিয়া দিমু, আপনারা অবশ্যই দেখবা। আল্লাহ হাফেজ।